ความเจริญมั่นคงอยู่ตี้ความเสียสละ อดทน มั่นคง แข็งแรง แสวงหาความฮู้ ต่อสู้อุปสรรค กำจัดสิ่งเสพติด เสริมสร้างชีวิตพอมีพอเพียง พระบาทสมเด็จพระเจ้าอยู่หัวท่านรับสั่งให้ใช้ชีวิตพอมีพอเพียง เราก็อยู่กั๋นได้ เพราะฉะนั้นคนไทยต้องสมัครสมานสามัคคี หันหน้าเข้าหากั๋น ปรึกษาหากั๋น ฮักกั๋นฉันพี่น้อง เราก็จะอยู่ได้ เพราะเวลานี้ยุคโลกาภิวัตน์ มันจะมีการเปลี่ยนแปลงทางขนบธรรมเนียมจรีตประเพณีบางสิ่งบางอย่าง ก็ขอให้นึกถึงบรรพบุรุษของชาติ ว่าบรรพบุรุษปู่ย่าตายายเรา ได้สั่งสมอบรมลูกหลานของคนไทยทุกคน ให้ตั้งอยู่ความสามัคคี มีความสมัครสมาน กลมเกลียว เมตตาปราณี เอื้ออารี เอื้ออาทร ในละกั๋นละกั๋น เวลานี้ประเทศชาติของเราก็เจริญมั่นคง เพราะเหตุว่าคนไทยรวมน้ำจิตน้ำใจกั๋น สร้างสรรค์ความเจริญงอกงาม เพื่อความเจริญงอกงามแก่ชาติ พระพุทธศาสนา สำนักงานของพระมหากษัตริย์ ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจารย์ทุกทุกท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมทั้งหลาย มาแล้ว มาแหมแล้ว รายการเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ทั้งนี้โดยการนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 ดำเนินรายการโดยอาตมาภาพสามเณรสมพงษ์จากวัดป่าแดง นั่งดำเนินรายการอยู่ที่วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ทุกๆ วันพุธ จาก 10 โมงจนถึง 11 โมงโดยประมาณ ทั้งนี้อาตมาภาพได้รับความเมตตา จากท่านพระครูสมุห์วิศวัตร วรกิจโจ นายสถานี และเจ้าอธิการวัดฝายหิน ผู้มีเมตตา ให้อาตมาภาพได้มีโอกาสฝึก มีโอกาสหัด ในการน้อมนำเอาน้ำธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าให้ญาติโยมฟัง อย่างนี้เป็นประจำ ทุกวัน เมื่อแลง 4 โมงเมื่อแลงจนถึง 2 ทุ่ม อาตมาภาพได้เอาธรรมเอาเทปตี้บันทึกไว้ ส่งไปหื้อศรัทธาญาติโยม ส่งไปหื้อครูบาอาจารย์ ส่งไปหื้อลูกหลานตันเต้า ทุกวัน โดยตางเฟซบุ๊ก ตางเมสเซนเจอร์ ตางไลน์ ตางยูทูบ เป็นประจำ ส่งไปเพื่อขอความเมตตาจากครูบาอาจารย์ โดยเฉพาะบัณฑิตนักปราชญ์ ยุคนี้สมัยนี้นัก ญาติโยมตังหลาย บัณฑิตนักปราชญ์ อาตมาก็ได้ส่งหื้อเปิ้นฟังตึงวัน แล้วก็ได้ฮับกำติชมจากครูบาอาจารย์บ่น้อยเลย แถ ทบจะทุกวัน ญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นบอก ตั้งแต่มาบวช อยู่วัดจะไปอยู่บ่ดาย หมั่นไหว้พระสวดโยโกห้อง แล้วก็นำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟังพ่อง อาตมาก็ได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอนได้สั่งไว้ ทุกวัน ตั้งแต่วันบวชมาจ๋นเถิงวันนี้ เป๋นเวลา 36 กว่าปี๋ ญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นเมตต๋า คอยสั่งคอยสอน คอยติคอยชม อาตมาเถิงได้มีวันนี้ แหมอย่างนึ่ง สถานีวิทยุ FM 104.5 ของวัดฝายหิน ถ้าอาตมาบ่ได้ฮับความเมตต๋าจากท่านพระครูปริยัติยานุศาสน์ ทุกๆ คนตี้ดำเนินรายการอยู่ ก็จะบ่มีโอกาสได้ตอบแตนน้ำจิตน้ำใจ๋ญาติโยมตังหลาย เพราะท่านพระครูปริยัติยานุศาสน์เป๋นผู้ก่อตั้ง เริ่มเป๋นคนแรก ตั้งสถานี ญาติโยมตังหลาย พระสงฆ์องค์เณรอยู่วัดอยู่วา บ่มีอะหยังตอบแตนน้ำจิตน้ำใจ๋กับญาติโยม นอกจากธรรมะ อาตมาเถิงบอกว่า เปิ้นเถิงบอก อยู่วัดจะไปอยู่บ่ดาย หมั่นไหว้พระสวดโยโกห้อง แล้วนำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟังพ่อง เนี่ย ญาติโยมตังหลาย อย่างน้อยๆ เวลานี้เป๋นเวลาตี้เหมาะ 10 โมงจ๋นเถิง 11 โมงโดยประมาณ ญาติโยม ยุคสมัยนี้เป๋นวัน เป๋นยุคโควิด หลายปี๋ดีดัก เดือดร้อนฮ้อนไหม้ไปเหียตั๋วหัวตั๋วคน ญาติโยมก็ก่ำลังทำกั๋นละ กับข้าวกับป๋ากวาดกะล้างก๋างขว้าง บางคนถูกกักตั๋ว บางคนก็เลี้ยงลูกเลี้ยงหลานเลี้ยงเต้าอยู่ เพราะว่าลูกหลานตานเต้าบ่ได้ไปฮ่ำโฮงเฮียนกั๋น มีออนไซต์ มีอินไซต์ อย่างผีเบาของเขา เฮียนออนไลน์พ่อง เฮียนอยู่ตี้บ้าน ก็เปิดวิทยุฟังไป ทำกับข้าวกับป๋า ซักเสื้อซักผ้าลูกหลานตานเต้าไป กวาดกะล้างก๋างขว้างก็ว่ากั๋นไป เพราะฉะนั้นญาติโยมตังหลาย อาตมาภาพบ่มีหยัง ก็เอาธรรมะมาอู้มาจ๋าญาติโยมฟัง นึกเกิดว่าเณรน้อยตั๋วนี้เป๋นลูกเป๋นหลาน อินดูขุนนาเณรน้อยตั๋วนี้เต๊อะ ฟังไป เผื่อจะได้อะหยังสักเล็กสักน้อย ญาติโยมตังหลาย อาตมาจึงบอกเป๋นบทกลอน ว่าถ้าโลกนี้มีธรรมประจำที่ มาทำดีจะไม่ดีมีที่ไหน มีสุขบ้าง ทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ฮ้ายดีถี่ห่าง บทกลอนบทนี้ก็ยังจารึก ยังคงใจ๊ได้อยู่เสมอ ญาติโยมก็จะหันได้ เอาเป๋นทั้งทั่วโลกก็ได้ ถ้ามีศีลมีธรรมเหมือนกั๋น ทุกประเทศจะบ่เดือดร้อนฮ้อนไหม้ อย่างประเทศไทยของเฮา เป๋นเมืองพุทธ มีประชากรนับถือพุทธศาสนาอย่างน้อยๆ 95% 95% มีบรมสานุวงศ์และพระเจ้าอยู่หัวของเฮา เป๋นผู้อุปถัมภก เกื้อกูลพุทธศาสนาของเฮา อุ้มชู ปกปักฮักษาพุทธศาสนาของเฮาไว้ เป๋นผู้ฝากสืบทอดพุทธศาสนา ก็คือพระสงฆ์องค์เณร และศรัทธาญาติโยมตังหลาย เปิ้นจึงบอก ญาติโยมตังหลาย พุทธบริษัทตังสี่ เพราะฉะนั้นญาติโยมตังหลายฟังแล้ว อย่างใดพ่อง เป๋นอย่างใด ดี ฮ้ายดีถี่ห่าง อย่างตี้บอก ถ้าโลกนี้มีธรรม มันบ่เดือดร้อนฮ้อนไหม้ บ่รบราฆ่าฟันกั๋น แต่ว่าคุกตารางต่างๆ ปอจะบ่มีตี้อยู่ตี้กิ๋น จับยับบ่ฮู้จะเสี้ยงอย่างใด บ่ฮู้จะอย่างใด ขยายคุกก็แล้ว ต๋ามธรรมดาห้อง แต่ละห้อง นอนกั๋น 10 คน 20 คน แค่นั้น แต่บ่าเดี่ยวแออัดยัดเยียด ลู่กั๋นเข้า ประตู๋คุก มีเป๋นสี่ห้าจั๊นกว่าจะเข้าไปได้ แต่ประตู๋วัดบ่เปิดบ่ปิดก็มี บ่ค่อยเข้ากั๋น บ่ค่อยฟังธรรมะธัมโมกั๋น นี่แหละญาติโยมตังหลาย คนเฮาทุกเมื่อเช้าวัน มาเถิงบอก ต๋ายแล้วเฮาเอาหยังไปบ่ได้สักอย่าง นอกจากบาปกับบุญ ผลสุดท้ายญาติโยมตังหลาย มีแค่บุญกับบาปนะ ติดตั๋วเอาตั๋วไป อาตมาได้อู้หลายเรื่องหลายอย่าง หลายเรื่องหลายอย่าง เท่าตี้ผ่านมา อย่างเมื่อวันตี้ 23 ตี้ผ่านมา อาตมาลืมไปว่าวันตี้ 23 ตี้ผ่านมาเป๋นวันอัฐมีบูชา คือหลังจากพุทธเจ้าของเฮาดับขันธ์ปรินิพพานไปแล้ว จากนั้น 7 วัน ก็มีก๋านเก็บกระดูกกั๋นว่าเต๊อะ อู้กั๋นง่ายๆ เปิ้นฮ้องว่าเป๋นวันอัฐมีบูชา ลืมอู้ แล้วใผบ่ค่อยจะสนใจ๋ อาตมาสนใจ๋อยู่ ต๋อนต้านพระครูคุสิทธิ์ปริยัติยาภรณ์ เปิ้นเกยอู้หื้ออาตมาฟัง เปิ้นบอกว่าวันอัฐมีบูชาเป๋นวันสำคัญในตางพุทธศาสนาแหมวันนึ่ง ซึ่งตรงกับวันแรม 8 ค่ำ ตางไทยเปิ้นฮ้องเดือน 8 เอ้ย เดือน 6 เฮาฮ้องเดือน 8 วันแรม 8 ค่ำ หรือว่าเดือนวิสาขะ ญาติโยมตังหลาย เป๋นวันสำคัญในตางพุทธศาสนาแหมวันนึ่ง คือเป๋นวันถวายพระเพลิงพระร่างของพระเจ้าอยู่หัว พระเจ้าอยู่หัว พระพุทธเจ้าของเฮา หลังจากเสด็จขันธ์ปรินิพพานได้ 8 วัน หลังจากวันวิสาขบูชา 8 วัน เป๋นตี้น่าเสียดายว่า วันอัฐมีบูชาเนี่ย ในเมืองไทยของเฮานะ บ่ค่อยจะจ๋ำกั๋น ลืมเลือนกั๋นไปหมด จะมีก็แต่เพียงวัน บางวัดเท่านั้น ตี้จะมีก๋านประกอบพิธีกุศล พิธีในวันนี้ อาตมาหัน ปอหันอยู่ในเฟซบุ๊ก ญาติโยมลองมาฟังนะว่า วันอัฐมีบูชา เป๋นวันตี้ถือกั๋นว่า ตรงกับวันถวายพระเพลิงพุทธสรีระ อู้กั๋นง่ายๆ เผาศพพระพุทธเจ้า วันนี้เปิ้นฮ้องกั๋นว่าวันอัฐมีบูชา ซึ่งประวัติความเป๋นมาของวันอัฐมีบูชา คือเป๋นวันเพ็ญเดือน 15 ค่ำ เดือน 3 ในพรรษาตี้ 45 ของพระพุทธเจ้า ได้ประชวรหนัก ซึ่งเป๋นเวลาก่อนตี้พระพุทธเจ้าของเฮาจะเสด็จขันธปรินิพพาน ได้ทรงปลงอายุสังขาร โดยอู้เตือนภิกษุตังหลายว่า ดูก่อนภิกษุตังหลาย อันว่าสังขาร อันว่าสังขาร ย่อมมีความเสื่อมสลายไปเป๋นธรรมดา ทั้งหลายจง ขอทุกๆ ท่าน ทุกท่านทั้งหลาย ยังกิจทั้งปวง อันเป๋นประโยชน์ของตั๋ว และประโยชน์ของคนอื่นหื้อบริสุทธิ์ ด้วยความบ่ประมาท หื้อเถิงพร้อมเต๊อะ ความปรินิพพานแห่งตถาคต จะมีในบ่ช้านี้ โดยล่วงไปแหม 3 เดือนแต่นี้ ตถาคตก็จักปรินิพพานแล้ว ญาติโยมตังหลาย เมื่อพระพุทธเจ้าเสด็จปรินิพพานแล้ว 7 วัน มัลลกษัตริย์แห่งนครกุสินารา พร้อมด้วยประชาชนและพระสงฆ์ โดยมีพระมหากัสสปะเถระเป๋นประธาน ได้พร้อมกั๋นมาทำก๋านถวายพระเพลิงพุทธสรีระ ณ มกุฏพันธนเจดีย์ ณ กรุงสินารากรุงกุสินารา เมื่อวันแรม 8 ค่ำเดือน 6 ใต้เดือน 8 เหนือ ภายหลังจากก๋านถวายพระเพลิงพุทธสรีระแล้ว กษัตริย์และผู้ครองแคว้นต่างๆ รวมเจ็ดแคว้น ซึ่งมี นึ่ง พระเจ้าอชาตศัตรู เมืองมคธ สอง กษัตริย์ลิจฉวี เมืองเวสาลี สาม กษัตริย์กษักยะ เมืองกบิลพัสดุ์ สี่ กษัตริย์ธุลี เมืองอังกัปปะ ห้า กษัตริย์โกลิยะ เมืองรามคาม หก มหาพราหมณ์ เมืองเวฏฐทิกะ และ เจ็ด กษัตริย์มัลละ เมืองปาวา ญาติโยมตังหลาย ได้ส่งทูต เจ้าเมืองตึงเจ็ดเมืองนี้ ได้ส่งทูตมาขอแบ่งพระบรมสารีริกธาตุ โดยเฉพาะต๋อนแรก หมู่เจ้ามัลละแห่งนครกุสินาราบ่ยอมแบ่ง บ่ยอมแบ่งหื้อ จ๋นเกือบจะเป๋นชนวนหื้อเกิดสงครามระหว่างพระเจ้ามัลละกับกษัตริย์ และพราหมณ์ตึงเจ็ดแคว้น ตี้มาขอส่วนแบ่ง แต่เหตุก๋ารณ์ความขัดแย้งก็ยังระงับลงได้ โดยมีพราหมณ์คนนึ่งจื้อโทนะ นี่เอาไว้ประวัติทีหลัง อาตมาจะมาอู้ทีหลัง ขอถามต้านพระครูเจ้าอาวาสก่อน เข้ามาไกล่เกลี่ยข้อพิพาทระหว่างกษัตริย์และพราหมณ์เหล่านั้น โดยความว่า ดูก่อนท่านผู้เจริญทั้งหลาย ขอมุ่งท่านจงฟังกำอันเอกของข้าพเจ้า พระพุทธเจ้าของเฮาทั้งหลาย เป๋นผู้กล่าวสรรเสริญขันติ ก๋านจะสัปหาร หรือว่าสัปยุตกั๋นในระหว่าง และพระสรีระของพระพุทธเจ้าเป๋นผู้อุดมบุคคลเช่นนี้บ่ดีเลย นั่นก็คือว่าจะมาตี๋กั๋น จะมาเดือดมาเถียงกั๋น มันบ่ดีต่อในก๋องขี้เถ้าของกระดูกของพระพุทธเจ้านั้นบ่ดีเลย ขอหื้อทุกๆ ท่าน จงยินยอมพร้อมใจ๋ยินดีแบ่งพระสรีระของออกเป๋นแปดส่วนเต๊อะ ขอพระสถูปจงแพร่หลายไปในทิศตังหลาย ญาติโยมตังหลาย ชนผู้เลื่อมใสต่อพระพุทธเจ้ามีจักษุมีอยู่นัก เปิ้นบอก โดยวาทะของโทนะพราหมณ์ ทำหื้อมัลลกษัตริย์ยอมปรองดองกับกษัตริย์และพราหมณ์ โดยตกลงกั๋นได้ว่า หื้อว่าโทนะพราหมณ์เป๋นผู้จัดก๋านแบ่งพระบรมสารีริกธาตุหื้อแก่แคว้นต่างๆ โดยเต้ากั๋น ซึ่งโทนะพราหมณ์ฮับทะนานทองตี้ใจ๊ในก๋านดวงพระบรมสารีริกธาตุไว้เป๋นตี้ระลึก ในวันอาสาฬหบูชา ญาติโยมตังหลาย หรือวันถวายพระเพลิงพระพุทธเจ้านั้น เป๋นวันนึ่งตี้จาวพุทธมีความโศกเศร้าเป๋นอย่างยิ่ง และก๋านสูญเสียประทีปตี้นำทางไป หื้อมวลมนุษย์ก้าวล่วงสังสารวัฏ ดังนั้น เมื่อวันอัฐมีบูชาเวียนมาบรรจบครบแต่ละปี๋ ญาติโยมตังหลายบาง ประชาชนบางส่วน โดยเฉพาะพระสงฆ์ อุบาสก อุบาสิกา ในแต่ละวัด จะได้พร้อมใจ๋กั๋นประกอบพิธีบูชาขึ้น เป๋นก๋านถวายภายในวัด แต่วิธีก๋านปฏิบัติกั๋นมาแต่เมื่อใดนั้น บ่ได้ปะหลักฐาน ซึ่งในปัจจุบันนี้ยังถืออยู่ปฏิบัติกั๋นอยู่แบบนี้ ญาติโยมตังหลาย ซึ่งขออู้ย่อๆ เล่าความประวัติเป๋นมา พิธีถวายพระบรมศพ หลังจากพระพุทธเจ้า พระผู้มีพระภาคเจ้าเสด็จปรินิพพานใต้ต้นสาละ ในราตรีตี้ 15 ค่ำ เดือน 6 หมู่เจ้ามัลลกษัตริย์ จัดบูชาด้วยของหอมดอกไม้ และเครื่องดนตรีทุกชนิดตี้มีอยู่ เมืองกุสินารามาตลอด 7 วันแล้ว หื้อเจ้ามัลละระดับหัวหน้าแปดคน ทรงเกล้า หวีหัวนั่นนะ นุ่งผ้าห่มผ้าไหม อัญเชิญพระสรีระไปตางทิศตะวันตกของพระนคร เพื่อถวายพระเพลิง พระเจ้ามัลละถามเถิงพิธีปฏิบัติสรีระกับพระอานนท์เถระ แล้วทำต๋ามกำพระเถระนั้นคือ ห่อพระสรีระด้วยผ้าใหม่ แล้วซับด้วยสำลี แล้วใจ๊ผ้าใหม่ห่อทับแหม ทำเช่นนี้จ๋นหมดผ้าไป 5,000 กู้ แล้วเชิญลงในรางน้ำรางเล็ก จะรางน้ำรางเล็ก ตี้เต็มไปด้วยน้ำมัน แล้วทำด้วยจิตกาธาน โดยดอกไม้จันทน์ และของหอมทุกชนิด จากนั้นอัญเชิญเจ้ามัลละระดับหัวหน้าสี่คน สระทรงเกล้า และนุ่งผ้าห่มผ้าใหม่ พยายามจุดไฟตี้เชิงตะกอน แต่ไฟบ่ติด ไฟบ่ติดได้ เลยสอบถามสาเหตุ พระอนุรุทธะพระเถระแจ้งว่า เตวดามีความประสงค์หื้อรอพระมหากัสสปะ นั่นก็ญาติโยมตังหลาย รอมหากัสสปะก่อน และภิกษุหมู่ใหญ่ 500 รูป ตี้ก่ำลังจะเดินทางมาเพื่อถวายบังคมพระบาทให้ก่อน พอถึงจะลุกไหม้ ก็เตวดาเหล่านั้นเกยเป๋นโยมอุปัฏฐากพุทธเถระ และพระสาวกผู้ใหญ่มาก่อน เถิงจะยินดีหื้อ เมื่อตี้บ่เหมาะ บ่ควร ตี้บ่หันพระมหากัสสปะอยู่ในพิธี ญาติโยมตังหลาย ครั้งนั้น พระมหากัสสปะเถระ และหมู่ภิกษุตังหลาย เดินทางจากเมืองปาวา หมายจะเข้าเฝ้าพระศาสดา ระหว่างทางได้ปะกับพราหมณ์คนนึ่ง ถือดอกมณฑารบ มณฑารบสวนทางมา พระมหากัสสปะได้หันดอกมณฑาก็ฮู้ว่ามีเหตุก๋ารณ์บ่ปกติเกิดขึ้น ดอกไม้เนี่ยมีเพียงในทิพโลก บ่มีในเมืองมนุษย์ ก๋านตี้มีดอกมณฑารบอยู่ แสดงว่าจะต้องมีอะหยังเกิดขึ้นกับพระศาสดา พระมหากัสสปะพราหมณ์เหล่านั้น ได้ข่าวอะหยังเกี่ยวกับพระศาสดาพ่องก่อ พราหมณ์นั้นตอบว่า พระสมณโคดมได้ปรินิพพานได้ล่วง 7 วันแล้ว พระศาสดาปรินิพพานแล้ว กำเนี่ยญาติโยมตังหลาย เสียดแทงหัวใจ๋พระภิกษุปุถุชนยิ่งนัก พ ระภิกษุสิทธิ์ และพราหมณ์กัสสปะบางรูป ก็ยังบ่เป๋นพระอรหันต์ เถิงกับกลิ้งเกลือกบนพื้นดิน บางคนก็คร่ำครวญร่ำไห้ ว่าพระศาสดาปรินิพพานเหียแล้ว ปรินิพพานเหียแล้ว เวยนัก ส่วนพระภิกษุผู้มีและเป๋นอรหันต์สิ้นอาสวะแล้ว ย่อมเกิดธรรมสังเวชว่า แม้พระศาสดาผู้เป๋นดวงต๋าของโลก ยังต้องปรินิพพาน สังขารธรรมบ่เที่ยงแท้เหียจริงหนอ ญาติโยมตังหลาย อันนี้คือกำรายละเอียดนิดๆ หน่อยๆ ตี้อาตมาอู้บางต๋อน อู้หื้อญาติโยมฟัง ในท้ายที่สุดแล้วญาติโยมตังหลาย ในครั้งนั้น นี่คืออู้หื้อญาติโยมฟังมาเป๋นเล็กๆ น้อยๆ พอเป๋นสังเขป พอตี้จะเข้าใจ๋กั๋นนิดๆ หน่อยๆ ว่าวันอาฏฐพีปู๋จานั้นแป๋ว่าอย่างใด เป๋นอย่างใด ความเป๋นไปเป๋นมา อู้ญาติโยมฟังได้น้อยนึ่ง ซึ่งแยกแยะ พอเปิ้นแบ่งพระบรมสารีริกธาตุไปแล้วเจ็ดแคว้น เหลือแหมชิ้นนึ่ง ตี้ไปอยู่บนดาวดึงส์ อันท่านพระครูเจ้าอาวาสเปิ้นอู้ม่วน ญาติโยมตังหลาย อาตมาลืมว่าใผเป๋นคนเอาไปไว้ ฮู้สึกว่าเป๋นพระอินทร์เนี่ย เอาไปไว้นะ แต่ว่าอาตมาลืม มันจะบ่ชัดเจน ไว้มันชัดเจนแล้วอาตมาจะมาอู้ญาติโยมฟังแหมกำนึ่ง ญาติโยมตังหลาย เป๋นวันกตัญญูอย่างนึ่งตี้เฮาควรจะมีกั๋นไว้ เพราะฉะนั้นแล้ว ในเมื่อวันอาฏฐพีปู๋จา ฟังแล้ว เฮามาย้อนรอยคอยความสักหน่อยนึ่ง เอาใก้ๆ เนี่ย เอาใก้ๆ เนี่ย ว่าในวันตี้ 12 มิถุนา ตี้จะเถิงเนี่ย ถ้าอาตมาจ๋ำบ่ผิดนะ ในวันตี้ 12 มิถุนา เป๋นวันกตัญญูสำหรับครูบาเจ้าศรีวิชัยของเฮา นักบุญแห่งล้านนา ตังละปูนเปิ้นก็ถามเปิ้น ตางเจียงใหม่ของเฮา ซึ่งเปิ้นอู้กั๋นว่าเป๋นวันจอบแรก ในครบ 144 ปี๋ ถ้าจ๋ำบ่ผิด หรือว่า 124 ปี๋น่าจะ อาตมาจ๋ำบ่ค่อยได้ สมองบ่ค่อยดี ตี้ว่าครูบาเจ้าศรีวิชัยได้สร้างตางขึ้นดอยสุเทพ จอบแรกคือขึ้นดอยสุเทพนะ ครบรอบปี๋ ในวันตี้ 12 นี้ เพราะฉะนั้นญาติโยมตังหลายลองกึ๊ดก่อนว่าครูบาเจ้าศรีวิชัยของเฮา เปิ้นได้สร้างคุณูปการ โดยเฉพาะเจียงใหม่ ในวัดป่าแดงของเฮา วัดป่าแดงของเฮา ครูบาเจ้าศรีวิชัยเปิ้นก็จ้วยมาก่อร่างฮ้างแป๋ง วัดสวนดอก เต้าตี้เฮาฮู้ อำเภอลี้ วัดบ้านปาง วัดบ้านปางนี่เกยไป อาตมาเกยไป โยมตังหลาย เพราะฉะนั้นแม้กระทั่งต่างประเทศก็ยังมี พม่า ลาว มีหลายตี้หลายแห่ง เพราะฉะนั้นเป๋นวันรำลึกเถิงคุณครูบาเจ้าศรีวิชัยของเฮา ตี้ได้เริ่มก่อร่างฮ้างแป๋งสร้างตางขึ้นดอยสุเทพ อย่างตี้บอกตะเกียะ ตี้อู้หื้อฟังตะกี้กำนึ่ง ว่า พระกัสสปะก็จะฮู้ได้ว่าพระพุทธเจ้าของเฮานั้นได้ดับขันธ์ปรินิพพานแล้ว ก็ต่อเมื่อหันดอกมณฑา ดอกมณฑาทิพย์ตี้พราหมณ์เปิ้นได้กำมา ก็ฮู้ได้ทันทีว่าต้องมีเรื่องเกิดขึ้นแน่ๆ ญาติโยมตังหลาย ยุคก่อนสมัยก่อนใผขึ้นดอยสุเทพ ไปพักอยู่ตี้บนดอยสุเทพ จะต้องดั้นด้นไปเซาะหาดอกมณฑา ไปขึ้นกั๋น ไปเอากั๋น ได้คนละดอกสองดอก ยุคนั้นสมัยนั้นนะ หลายปี๋แล้ว บ่ต่ำกว่า 30-40 ปี๋ บ่ต่ำกว่า 40-50 ปี๋ ว่าเต๊อะ นะ ดอกมณฑาตี้ดอยสุเทพมาได้เกยขึ้นไป เอามาเก็บเอามา เป๋นคล้ายๆ ดอก ต๋ามภาษาไทยก๋างเปิ้นฮ้องหยังบ่ฮู้ แต่ว่าฮ้องดอกมณฑาต๋ามตี้เปิ้นบอกนะ เหมือนกับดอกไอ้พิกุลกับดอกหยังก็น่าจ๋ำบ่ได้ มันหอม ญาติโยมตังหลาย มาเป๋นละอ่อนขึ้นไปโดยอยู่ เพราะฉะนั้นนี่แหละญาติโยมตังหลาย ตี้มาโอ้มาจ๋าญาติโยมฟังกั๋น คนเฮาทุกเมื่อเจ้าวันญาติโยมตังหลาย มีแหมเรื่องตี้อู้ญาติโยมฟัง นั่นก็คือว่าคนเฮา พระเจ้าเปิ้นบอกว่า คนมันก็ว่าอย่างนั้น ทุกวันญาติโยมตังหลาย คนเฮา แม้แต่เตวดาก็ยังถูกด่า ถูกว่า กระทบกระเทือนเถิงผู้หลักผู้ใหญ่ ญาติโยมตังหลาย พระพุทธเจ้าเปิ้นถึงบอกว่า คนมันก็อย่างนั้น บางคนเตียวก้มหน้าก็ว่า เตียวแหงนหน้าเปิ้นก็ว่า ปากบิดมันก็ว่า อ้าปากมันก็ว่า บ่งาม เปิ้นฮ้องว่ามนุษย์ในโลก มันเป๋นอย่างอี้ แม้แต่พระพุทธปฏิมาก็ยังราคิน มนุษย์เดินดินจะสิ้นคนนินทา กำว่าเป๋นกลอนอย่างแบบนี้ ไว้อย่างนี้ แต่ว่าคนไปว่าบุคคลตี้บ่ควรว่า แสดงว่าจิตใจ๋ต่ำเต็มที ญาติโยมตังหลาย พุทธเจ้าเปิ้นอู้ว่า พาลา นะปะสันติ นะปะสังสันติ ทานัง คนพาลบ่เกยสรรเสริญก๋านหื้อ ถ้ามีก๋านหื้อ ก๋านแจกตี้ใด คนพาลนั้นหมั่นไส้ มันบ่ยินดีปรีดาในก๋านหื้อ คนพาลบ่ยินดีในก๋านทำดีของใผๆ เพราะนิสัยมันต่ำ นิสัยมันต่ำนั่นเอง บ่ใจ้เรื่องอะหยัง ญาติโยมตังหลาย อาตมาหันแต่ละอย่างแต่ละวัน ทุกเมื่อเจ้าวันนี้ บางที เป๋นผู้หลักผู้ใหญ่ในบ้านในเมือง บ่ค่อยจะสำรวมหลายอย่าง ญาติโยม เปรียบเสมือนต้นกล้วยต๋ายแล้ว ต๋ายกับปี๋กล้วย พอมันออกปี๋มันก็ต๋าย ต้นไผ่ เมื่อมันออกขุยมันก็ต๋าย จะไคร้ถ้ามันออกดอกมันก็ต๋าย ตี้เขาว่าปี๋จะไคร้ออกดอก โอ้ หลายครั้งญาติโยมตังหลาย เพราะฉะนั้น คนเฮาหันคุกหันตาราง ดีไปหมดกู้อย่าง กู้อย่าง วันกู้อย่าง ดันด้นเข้าไปอยู่กั๋น บางคนออกมาทำก๋านทำงาน ทำธุรกิจตั๋วเก่า ดิบดี เปิ้นตึงบอก นักโทษ นักร้องเรียนคนอื่น และนักโทษตี้ถูกตำรวจยับ นักโทษตี้ถูกคุมขัง ส่วนมากจะบ่ยอมฮับว่าตั๋วเองทำผิด และมักโทษคนอื่น มักจะโทษคนรอบข้าง มักจะโทษสภาพแวดล้อมตี้ทำหื้อตั๋วเก่าต้องเป๋นแบบนั้น นักโทษเป๋นคนตี้น่าเอ็นดู ตี้อยู่ในของนักโทษ อย่างตี้บอกตะกี้ ห้องนึ่งต๋ามได้นอนแปดคนเก้าคน ไปมาแออัดยัดเยียดนอนเป๋น 10 เป๋น 20 นั่นคือคุกตาราง คนตี้แอ่วโต้ษคนอื่น ก็เหมือนนักโทษตี้ติดคุก ย่อมตุ๊กใจ๋ตลอดจาติ ทุกอาชีพ ทุกหน่วยงาน ทุกองค์กร มักจะมีนักโทษปะปนอยู่เสมอ โต้ษป้อ โต้ษแม่ อย่างญาติโยมผ่อข่าวเต๊อะ เอามีดบุบบ้านบุบจอง ยิงป้อ ฆ่าป้อ ฆ่าแม่ ฆ่าปี้ ฆ่าน้อง บางทีป้อทนบ่ไหวก็ฆ่าลูกนะ อย่างตะวาวันซืน ตบบ้านตบจอง ขู่เอากุญแจจากแม่ ขู่เอาสตางค์จากแม่ เปื้อไปซื้อยาบ้า สัพเพเหระ ตำรวจก็จับก็ยับไปแล้วก็ป่อยมา เนี่ย ไปโต้ษป้อโต้ษแม่ บ่หื้อสตงสตางค์หยังต่างๆ โต้ษปี้โต้ษน้อง โต้ษครู แถมไปโต้ษโฮงเฮียนปู๊น โต้ษเปื้อนร่วมงานตี้บ่ดี ตั๋วเก่าดีไปหมด โต้ษระบบบ่ได้เรื่อง โต้ษผู้บริหารบ่เอาอ้าว โต้ษโชคชะต๋าฟ้าดิน โต้ษหั้นโต้ษนี่ โดยตี้บ่เกยผ่อตั๋วเก่าเลย เฮาหันได้ในบ้านในเมืองของเฮา ญาติโยมตังหลาย โต้ษแต่คนอื่น บ่โต้ษตั๋วเก่า พระพุทธเจ้าเปิ้นถึงบอกว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นคติทางดำเนินแห่งตน นั่นหมายความว่าอย่าเป๋นนักโทษ บางคนเป๋นนักร้องเรียนเนาะ เป๋นนักร้อง จงเป๋นนักธรรม ชีวิตนี้ใผดึงเฮาขึ้นสวรรค์ บ่มีใผดึงเฮาขึ้นสวรรค์ บ่มีใผดันเฮาลงนรกได้ นอกจากตั๋วเก่าเฮาเอง กรรมของเฮาเอง ใจ๋ของเฮาเอง เจ้า กรรมของเฮาอู้ ใจ๋ของเฮากึ๊ด อย่าเป๋นนักร้อง อย่าเป๋นนักโทษ จะไปแอ่วโต้ษสิ่งภายนอก จงเป๋นนักธรรม ตี้สร้างสิ่งดีๆ ด้วยตั๋วเฮาเอง ญาติโยมตังหลาย นี่คือเหตุและผลตี้มาอู้มาจ๋าหื้อญาติโยมฟัง แต่ละครั้งแต่ละวัน เอา จึงบอก เอาเต้าตี้กึ๊ดได้ กึ๊ดอย่างใดก็จะอู้หื้อญาติโยมฟัง ก็อย่างตี้บอก ตี้เหมือนกับคนในโลกตี้ควรจะสงสาร น่าเอ็นดูตี้สุด คือคนตี้วิญญาณตกต่ำนี่ ถ้าจิตใจ๋ต่ำไปสู่ความชั่ว ความร้าย ความน่าเอ็นดู คนเจ็บตางก๋าย ยังบ่เอ็นดูเต้าใด แต่คนเจ็บตางใจ๋น่ะ น่าเอ็นดูตี้สุด เพราะคนเจ็บก๋ายตี้ไปนอนโรงพยาบาล บ่เป๋นพิษบ่เป๋นภัยกับใผ แต่คนป่วยตางใจ๋ ร่างก๋ายไปอยู่โรงพยาบาล ยังแอ่วทำความรำคาญหื้อเปื้อนบ้านล้านถิ่น อย่างตี้บอกตะกี้ หื้อเกิดความทุกข์ความเดือดร้อนหลายอันหลายอย่าง เป๋นคนประเภทตี้น่าเอ็นดู ควรจะเข้าได้กัดรับความช่วยเหลือ ช่วยเหลือแล้ว ญาติโยมตังหลาย เจ้าหน้าตี้บ้านเมือง ก็เอาไปบำบัดฮักษาอย่างต่างๆ ออกมาก็ทำเหมือนเก่าแหม ยิ่งกว่าเก่าแหมซ้ำไป หันกั๋นอยู่ทุกเมื่อเจ้าวัน แต่ว่าก๋านจ้วยเหลือนั่นก็คือว่า จ้วยแนะนำชักจูง หื้อเปิ้นเกิดความฮู้สึกผิดชอบชั่วดี หื้อกระทำสิ่งตี้ควรทำ หื้อละสิ่งตี้ควรละ หื้อตั้งตั๋วไว้ชอบต๋ามหลักธรรมะ ก็นับว่าเป๋นก๋านจ้วยเหลือตี้ประเสริฐ หื้อเจริญก้าวหน้าต่อไป ญาติโยมตังหลายตี้เข้าสู่ธรรมะ มีลูกมีหลาน ในระหว่างเนี่ยก็ต้องหมั่นคอยเตื๋อนลูกหลานไว้ อันตรายมี อันตรายมีต่อไปตังหน้า หื้อระวังเนื้อระวังตั๋ว อย่าแอ่ว อย่าเที่ยวเตร่สวนเสเฮฮา บ่เหมาะบ่ควร ขับผับเทคบาร์หยังต่างๆ ตี้อโคจรหยังต่างๆ เพราะอย่างโควิดมันนัก ญาติโยมตังหลายเป๋นแล้ว บางทีก็ต๋าย บางทีก็ต๋าย ต้องมานอนฮักษา ต้องมากักตั๋วเป๋นเกิ่งห้างมั่งเดือน เดือดร้อนฮ้อนไหม้แหม อันตรายมีนัก ญาติโยมตังหลาย ยุคนี้สมัยนี้ เพราะฉะนั้นจึงเลยเป๋นเรื่องตี้ควรจะระมัดระวัง อย่างน้อยๆ หื้ออยู่กับเหย้าเฝ้ากับเรือน บ่จ๋ำเป๋นก็อย่าออกแอ่ว เพราะภัยมีรอบด้าน อันเนี้ยญาติโยมตังหลายเป๋นเรื่องตี้น่ากึ๊ดอยู่อย่างนึ่ง ทีนี้เรื่องตี้ตั้งใจ๋จะอู้ญาติโยมฟังนั้นนะ จริงๆ แล้ว นั่นคือทำความดี อยากจะโอ้เกี่ยวกับก๋านกระทำดีก่อน คือว่าในสมัยก่อนเนี่ย คนอยากจะไปเกิดบนสวรรค์ จะไปเกิดในสวรรค์ อยากจะไปเป๋นเตวดา เพราะว่าเข้าใจ๋ว่าเตวดานั้นเป๋นภพตี้เต๋มไปด้วยความสุข ความสงบ บ่มีความวุ่นวาย บ่มีความเดือดร้อน ความจริงบ่ใจ้ บ่ใจ้แบบนั้น เพราะเมื่อมีเกิดตี้ใดแล้ว ก็ต้องมีตุ๊กข์ตี้หั้น มีชาติ มีชาติ มีภพ ในตี้ใดก็มีตุ๊กข์ตี้หั้น แต่ว่าเฮาบ่เข้าใจ๋ซึ่งในเรื่องอย่างอี้ เข้าใจ๋ว่าเป๋นมนุษย์เนี่ยแสนสบาย เป๋นเตวดาจะสบาย เป๋นเตวดาคงจะสบาย แต่ความจริงก็หาได้สะดวกสบายอย่างนั้นไม่ คล้ายๆ กับว่า กับคนยากคนจ๋น นึกว่าจะมั่งมีสีสุข จะสุขสบาย มีหยังกิ๋นหยังใจ๊สะดวกสบายทุกอย่าง อันนั้นมันเป๋นเรื่องความสะดวก แต่ว่าอาจจะบ่สบายตางใจ๋ก็ได้ เพราะเรื่องจิตนั้น เพราะเรื่องจิตใจ๋นั้นเป๋นเรื่องภายใน ตี้บ่มีใผปอหันได้ แต่เจ้าตั๋วเองฮู้ว่าสภาพจิตใจ๋ของตั๋วเป๋นอย่างใด บ่ใจ้ว่าปอมีอะหยังสมบูรณ์พูนสุข แล้วหมดตุ๊กข์หมดฮ้อน ความตุ๊กข์ความเดือดร้อนย่อมเกิดขึ้นได้ เมื่อยังมีอวิชชาครอบงำ ครอบงำตี้ ครอบงำจิตใจ๋ เมื่อใดเฮาทำลายอวิชชาออกไปเหียแล้ว เมื่อนั้นแหละ ความตุ๊กข์ก็จะหายไป แต่ว่าคนมันเข้าใจ๋ว่าสวรรค์เป๋นยอดแห่งความสุข สวรรค์เป๋นยอดแห่งความสุข ก็มีความต้องก๋าน ทำบุญสุนตานอะหยังก็อธิษฐานขอหื้อเกิดเป๋นเทพบุตรเทวดา จะได้มีความสุขความสบายต๋ามสมควรแก่ฐานะ เรื่องเทพบุตรเทพธิดาเนี่ย ความจริงก็เป๋นเรื่องเก่า เรื่องแก่ มีมาแต่สมัยพุทธเจ้าของเฮา สมัยเจ้าเกิดซ้ำด้วยซ้ำไป ก่อนเกิดพุทธเจ้าเฮาซ้ำไป เพราะในศาสนาฮินดูพุ้นเนาะ ญาติโยมตังหลาย หรือว่าศาสนาพราหมณ์นั้นมีเรื่องเกี่ยวข้องกับเตวดานักหนาปาป้าน มีความสัมพันธ์กับคนของเฮานะ มนุษย์เฮานะ อยู่ตลอดเวลา อย่างยุคนี้สมัยประเทศไทยของเฮานะ นับถือเทพเจ้าอย่างต่างๆ นักหนาปาป้าน เปิ้นนับถือเทพเจ้าในบ้านในเมือง บ้านน้อยพ่องใหญ่พ่องนักหนาปาป้าน อย่างตี้บอก ถ้าไปถามนักปราชญ์ศาสนาฮินดูแล้ว เปิ้นก็จะบอกว่า เตวดามีประมาณ 30 โกฏิ โด ญาติโยมตังหลาย บ่ใจ้น้อยๆ นักกว่าพลเมืองไทยหั้นตวยซ้ำไป เปิ้นฮ้องว่าอยู่กั๋นแน่นหนาฝาข้าง อยู่กั๋นอย่างแออัดยัดเยียด บางแห่งอู้ว่า ถ้าเฮาเสียเข็มตกลงไปก็จะถูกหัวเตวดา มันมีนักขนาดนั้น อันเนี้ยเป๋นเรื่องเปิ้นเล่าไว้ก่อนพุทธเจ้าของเฮาเกิดตวยซ้ำไป แต่เมื่อพุทธเจ้าของเฮาอุบัติขึ้นมาในโลก ได้ตรัสรู้ธรรมะแล้ว พระองค์บ่ได้สอนหื้อเฮาถือเตวดาในรูปบุคคลสมมุติอย่างนั้น แต่หื้อถือคุณธรรมเป๋นเตวดา คือหื้อปฏิบัติดีปฏิบัติชอบ แล้วก็จะได้เป๋นเตวดา ถึงได้บอกไว้ว่าเตวดามีสามเหล่า คืออุบัติเตวดา หมายถึงเตวดาเก่าๆ ตี้เปิ้นเจื้อกั๋นมา ทำความดีแล้วไปเกิดต๋ามตี้เปิ้นเจื้อกั๋นมาก่อน แล้วก็สมมติยกย่อง เป๋นเหมือนเตวดา เช่น พระราชามหากษัตริย์อย่างเนี่ย เปิ้นฮ้องว่าสมมติเตวดา กำบาลีเปิ้น เวลาเปิ้นโอ้พระราชา เปิ้นใจ๊อารัมภณะว่าสมมติเตวดา สมมติเตวดา ข้าแด่สมมติเทพ เป๋นเตวดาในสมมุติ ส่วนเตวดาแหมหมู่นึ่ง เป๋นเตวดาแบบพุทธแท้ เปิ้นฮ้องวิสุทธิเตวดา หรือวิสุทธิเทพ หมายถึงบุคคลผู้มีใจ๋บริสุทธิ์ ปราศจากกิเลส อย่างคือพระอรหันต์เป๋นต้น พระอรหันต์คือพระพุทธเจ้า ตี้ฮ้องกั๋นว่าวิสุทธิเตวดา วิสุทธิเตวดาเกิดโดยธรรม เกิดจากธรรม ส่วนเตวดาอื่นนั้นเกิดโดยธรรมชาติ เกิดโดยชาติโดยก๋ำเนิด แต่วิสุทธิเตวดานั้นเกิดจากธรรมโดยแท้ คนใดประพฤติธรรมข้อตี้จะทำหื้อเป๋นเตวดา ก็ฮ้องคนนั้นว่าเป๋นเตวดา พระพุทธเจ้าทรงเปลี่ยนตั๋วบุคคลสมมติหื้อเป๋นธรรมะ เต้าฮ้องกั๋นต๋ามภาษาธรรมะ เปิ้นก็ฮ้องบุคคลาธิษฐาน หมายถึงก๋านอ้างตั๋วบุคคลเป๋นตั๋วอย่าง ธรรมาธิษฐาน โอ้เถิงข้อปฏิบัติ ปฏิบัติล้วนๆ บ่เกี่ยวกับตั๋วบุคคล เช่นว่าพระพรหม ถ้าโอ้เป๋นบุคคลก็หมายถึงพรหมวิหาร พระพรหมวิหาร พระพรหมสี่หน้า ตี้เขาชอบตั้งกั๋นไว้ต๋ามหน้าบ้าน หน้าโฮงแรม หน้าอย่างต่างๆ ถ้าอู้เป๋นธรรมาธิษฐานก็หมายถึงพรหมวิหารธรรม ได้แก่เมตต๋า ปรารถนาความสุขความเจริญหื้อกับคนอื่น กรุณา มีใจ๋สงบ อยากจะจ้วยเปิ้นหื้อป๊นจากความตุ๊กข์ ความเดือดร้อน มุทิตาคือความพลอยยินดีในความดี ความสุข ความเจริญของคนอื่นนั้น อุเบกขาหมายถึงก๋านวางเฉย ในเมื่อบ่สามารถจะบำเพ็ญธรรมสามอย่าง สามข้อทั้งตี้ผ่านมา ตี้อู้ผ่านมาเนี่ย คนใดตั้งอยู่ในธรรมสี่ประก๋านนี้ คนนั้นจื้อว่าเป๋นพรหม เช่น มารดาบิดาเนี่ย เปิ้นฮ้องว่าเป๋นพระพรหมของลูก เป๋นพรหมของลูก เมื่อมีคุณธรรมสี่อย่างเนี้ย สมบูรณ์ในจิตใจ๋ พระผู้มีพระภาคเจ้า ญาติโยมตังหลาย จะหันได้จากคนอินเดียในโบราณ เปิ้นนับถือเตวดาเป๋นองค์ๆ แต่พระองค์แนะนำหื้อปฏิบัติ แม้เรื่องพระพรหมตี้พระพุทธเจ้าผู้สร้าง ของชาวฮินดู เวลาไปถามพระพุทธเจ้า พระพุทธเจ้าก็ต้องถาม ก็ถามตอบกลับว่า พระพุทธเจ้าเป๋นผู้สน เป๋นผู้บริสุทธิ์หรือไม่ พระพรหมเป๋นผู้บริสุทธิ์หรือไม่ เปิ้นก็ตอบว่าเป๋นผู้บริสุทธิ์ แล้วทำไมท่านบ่ทำตั๋วหื้อบริสุทธิ์ นั่นเนาะ ญาติโยมตังหลาย เพื่อเข้าถึงพระพรหมเหีย พระองค์ย้อนถามไปแบบนี้ คือบ่ได้กึ๊ดเถิงธรรมะข้อปฏิบัติ เลยอู้เป๋นตั๋วบุคคล ถ้าเฮาอู้ในแง่ธรรมะ ก็หมายถึงข้อปฏิบัติ หมายถึงก๋านปฏิบัติ หมายถึงผลอันเกิดขึ้นจากก๋านปฏิบัติ เช่น พระพรหมเป๋นผู้บริสุทธิ์ เฮาก็ทำตั๋วหื้อบริสุทธิ์ พระเจ้าเป๋นผู้มีความกรุณา เฮาก็ควรทำใจ๋หื้อกรุณา หื้อบริสุทธิ์ พระเจ้าเป๋นผู้มีความกรุณา เฮาก็ควรทำใจ๋หื้อกรุณา หื้อบริสุทธิ์อย่างนี้เป๋นต้น เลยฮ้องกั๋นว่าเข้าเถิงสิ่งนั้น เข้าเถิงสิ่งเป๋นเนื้อแท้โดยตั๋วธรรมะ อันเฮาปฏิบัติกั๋นอย่างนี้ ญาติโยมตังหลาย ถ้าเฮาใคร่ ใผก็จ้าง อยากเป๋นเตวดาแบบใดก็ต๋าม เฮาควรจะปฏิบัติธรรมะ เพื่อความเป๋นเตวดา เพราะในขณะปฏิบัติธรรมนั้น จิตใจ๋สูงขึ้น จิตใจ๋สูงขึ้น อยู่ในจั๊นนึ่ง จั๊นนั้น แต่ว่าบ่ใจ้หื้อหยุดเพียงแค่นั้นดอก หื้อผ่านป๊นต่อไป สวรรค์นั้นถือว่าเป๋นตางผ่าน บ่ใจ้ตางตี้เฮาจะไปเถิงรกรากลงตี้นั้น เพราะมันยังบ่เต๋ม เพราะมันยังเต๋มไปด้วยความตุ๊กข์ความวุ่นวาย แต่ว่าเฮาผ่านไปสักน้อย เพื่อไปเยี่ยมป้อเตวดาตังหลาย เสร็จแล้วก็แวะมาตี้นี่ เฮาจะเต๋มต่อไป จ๋นกระทั่งก๋านดับตุ๊กข์ ดับฮ้อนได้เด็ดขาด เปิ้นฮ้องว่าพระนิพพาน อันเป๋นจุดหมายปลายตางของก๋านปฏิบัติตางพุทธศาสนา เป๋นสภาพตางจิตตี้สงบเย็นอยู่ตลอดเวลา เป๋นจุดหมายตี้สำคัญ ญาติโยมตังหลาย อาตมาเกยอู้เกยถามญาติโยม ว่าคนตุ๊กข์กับคนรวยอันใดดีกว่ากั๋น คนตุ๊กข์ก็อยากจะเป๋นคนรวย คนรวยก็อยากหื้อรวยขึ้นแหม ใผมีความสุขกว่ากั๋น ญาติโยมตังหลาย อย่างระหว่างคนตุ๊กข์กับคนรวย ตุ๊กข์หาเจ๊ากิ๋นค่ำ คนรวยเปิ้นรวยแต๊ สิ่งตี้เดือดร้อนฮ้อนไหม้ก็คือต้องก๋าน มีร้อยใค่หื้อได้ปัน มีปันใค่ได้หื้อหมื่น มีหมื่นใค่ได้หื้อแสน มี 10 ล้านอยากได้ 10 ล้าน ปันล้าน หมื่นล้าน มีบ้านนึ่งหลังอยากได้ 10 หลัง 20 หลัง แต่กิ๋นบ่ได้นอนบ่หลับ เพราะหยัง สมบัติมีนักหนาปะป้าน กั๋วเปิ้นมาโลภมาชิง กั๋วไอ้สะเปเหระ กั๋วปี้น้องฟ้องร้องกั๋น หันอยู่ทุกเมื่อเช้าวัน ญาติโยมตังหลาย แต่คนตุ๊กข์หาเจ๊ากิ๋นค่ำ หัวเถิงหมอนก็หลับ หมู่คนรวยนี่บ่หลับนะ ญาติโยมตังหลาย นอนบ่หลับ บางทีต้องกิ๋นยาคลายเครียด กึ๊ดเหียแต่จะหาเงินเข้าบ้านเข้าจอง เข้ามาในชีวิต ญาติโยมลองกึ๊ดกั๋นเต๊อะ คนตุ๊กข์อย่างหมู่เฮา กิ๋นข้าวเสร็จ อาบน้ำอาบต้า หัวเถิงหมอนก็หลับ เพื่อเอาแฮง จะต้องต่อสู้ต่อไปในวันข้างหน้า วันต่อไปครับ ญาติโยมตังหลายมีความสุขขนาดไหน บ่ต้องเป๋นหนี้เป๋นค่าใผ แต่ว่าเฮายังบ่เถิงจุดนั้น เอาเพียงขั้นเป๋นเตวดาในบ้านนี่ก่อน เปิ้นฮ้องว่าเป๋นเตวดาอยู่ในสังคม ดีกว่าเป๋นอย่างอื่นอยู่ในสังคม อาตมาก็ตึงบอกญาติโยมตังหลาย ว่าคนเฮาถ้าธรรมะไม่กลับมาโลกาจะวินาศ สังคมในครอบครัวของเฮามีความสุขหวานมั่นใจ๋มากน้อยขนาดไหน ถ้าเฮามีธรรมะ ถ้าเฮามีศีลมีธรรม สังคมในครอบครัวของเฮาก็สบาย ในหมู่บ้านเฮาก็สบาย มีศีลมีธรรมกั๋นทุกตัวคน แต่บางคนเพียงในหมู่บ้านขาดศีลขาดธรรมเพียงคนเดียว เกิดเดือดร้อนฮ้อนไหม้ไปทั้งหมู่บ้านก็มี เดือดร้อนไปทั้งตำบลทั้งจังหวัดเลยก็มี หันอยู่ญาติโยมตังหลาย เพราะฉะนั้น อยู่ในสังคมดีกว่าเป๋นอย่างอื่นอยู่ในสังคม ในเรื่องคัมภีร์ตางพุทธศาสนารุ่น เปิ้นฮ้องรุ่นอรรถกถา บ่ใจ้รุ่นพระบาลี ซึ่งเป๋นคัมภีร์ดั้งเดิม แต่ว่าเป๋นคัมภีร์อรรถกถา คืออธิบายบาลีกำนึ่ง ก็เล่าเรื่องเตวดาไว้นักหนาปะป้าน แต่ว่าก็แนะว่าเป๋นก๋าน ถ้าจะเป๋นแบบนั้นก็ต้องปฏิบัติธรรม เช่นว่า เปิ้นเล่าเรื่องป้อจายหนุ่มคนนึ่ง ป้อจายหนุ่มคนนึ่งมีใจ๋กว้าง เสียสละหื้อกับประชาชนส่วนรวม ชอบใจ๊ชีวิตของตั๋วหื้อเป๋นประโยชน์แก่สังคม อย่างคุณชัชชาติ ตี้จะได้เป๋นผู้ว่ากรุงเทพฯ หรือว่าหันแก่บุคคลอื่นๆ ชอบจ้วยเปิ้น บ่ชอบไปทำอะหยังตี้เป๋นประโยชน์สาธารณะ แต่ว่าถนนหนตางท่าตัดไหน มันลุ่มมันดอน เอาดินไปถมเหีย มันตื้นมันดีขึ้นอย่างต่างๆ อันเนี้ยญาติโยมตังหลาย เป๋นสิ่งตี้ดีสำหรับป้อจายคนนี้ ข้อแรก ขั้นแรกก็ทำตั๋วคนเดียว บ่เกยไปจักชวนใผ ทำไปแบบบ่อย เวลาว่างไปทำ ส่วนเวลาตี้บ่ทำ บ่ว่างก็บ่ทำ ไปกิ๋นไป ทำมาหากิ๋นไปต๋ามฐานะ เนี่ย ญาติโยมตังหลาย บางคนเป๋นแบบนี้ บางคนเป๋นแบบนี้เหรอ เมืองไทยของเฮาเป๋นเมืองพุทธศาสนา ตี้เฮาปอจะอู้อวดกั๋นได้ว่า อวดได้ว่ามีความมั่นคง คือมั่นคงในก๋านจัดระเบียบ ในก๋านเป๋นก๋านอยู่เรียบร้อยกว่าประเทศอื่นๆ ตี้นับถือพุทธศาสนาตวยกั๋น เพราะว่าประเทศอื่นนั้น อย่างน้อยๆ ตี้เฮาหันกั๋น เปิ้นบอกว่าเสียหลักเอกภาพไป บ่มีความเป๋นอิสระในจาติ ในศาสนา ก็เลยอับเฉาไปตวย เพราะผู้ตี้เข้ามาปกครองนั้น บ่ได้เอาใจ๋ใส่บำรุงส่งเสริมพระศาสนา บ่เหมือนประเทศไทยของเฮา ส่วนในเมืองไทยเฮานั้น พระราชามหากษัตริย์ทุกๆ พระองค์ ตั้งแต่สมัยโบราณจ๋นเถิงยุคปัจจุบัน เวลาเสด็จขึ้นเสวยราชสมบัติ ก็ได้ประกาศเป๋นสัจจวาจาว่า เฮาจะบำรุงขอบขัณฑสีมา อาณาจักร และพุทธศาสนาหื้อเจริญรุ่งเรืองก้าวหน้า อันเนี้ยญาติโยมตังหลาย เป๋นหน้าตี้ของพระองค์ พระมหากษัตริย์ เพราะฉะนั้น ตี้อาตมาได้นั่งอู้นั่งจ๋าหื้อญาติโยมฟัง เปรียบเสมือนอิฐบล็อก อิฐมอน ถ้าก่อมันบ่ได้มันก็บ่งาม แต่ถ้าเฮาก่อแล้วมันงาม มาก่อเป๋นก๋ำแปงก็อย่างกับมันงาม ก่ออิฐก่อบล็อก แต่อิจฉานี่มันน่า คนเฮามีตี้อิจฉา มีความโลภ มีความโกรธ ความหลง กิเลสในใจ๋มีเป๋นล้าน กิเลสในใจ๋มีเป๋นล้าน แต่เงินในธนาคารมี 200 กิเลสอยากได้หั้นได้นี่ ญาติโยมตังหลาย นะ อยากได้ชุดใหม่ เสื้อใหม่ กระเป๋าแบรนด์เนมหยังต่างๆ คันรถมาขับวันคัน อันนี้คือกิเลส แต่เงินในธนาคารมี 200 นี่มันเป๋นแบบนี้เหรอ ญาติโยมตังหลาย เอาละ มาเหลียวผ่อเวลา โอ้ เวลาจะหมดแล้วละ ต้องเอารายก๋านนี้จากไปละ ก็ว่า แต่ว่าก่อนนำรายก๋านนี้จากไป ญาติโยมตังหลาย อาตมาขอเอางานบุญงานกุศลอู้เอิ้นหื้อญาติโยมฟังสักน้อยนึ่ง ซึ่งตางวัดป่าแดงของเฮาต๋อนนี้ ได้มีก๋านก่อร่างห้างแป๋งซ่อมแซมเสนาสนะ ตี้วัดป่าแดงหลายอันหลายอย่างก็สำเร็จลุล่วงไป บ่ว่าจะเป๋นบันไดนาคกา ก๋ำแปงกา ลานปูนวัดกา แต่ว่ายังบ่เสร็จ ยังมีแหมอยู่หลายอันหลายอย่างตี้จะต้องมีก๋านไปก๋านแป๋ง ญาติโยมจะร่วมทำบุญสุนทานตวยกั๋นก็ได้ ก็ขอน้อมเรียนเจิญศรัทธาญาติโยมตังหลายตวย โทรศัพท์ไปถามต้านพระครูเจ้าว่าได้เลยว่าเปิ้นจะมีหยังจ้วยกั๋นได้ก็ เบอร์โทรศัพท์เปิ้นมีอยู่ว่า 081 881 5690 081 881 5690 ญาติโยมตังหลาย วันนี้หวังใจ๋เป๋นอย่างยิ่ง ว่าญาติโยมคงได้อะหยังมานักก็น้อย ตี้มาอู้ญาติโยมฟัง ท้ายรายก๋านวันนี้ ญาติโยมตังหลายขอกราบขอบพระคุณในน้ำจิตน้ำใจ๋ของต้านพระครูสมุห์ วิศวัตร วรกิจโจ นายสถานีผู้เปี่ยมไปด้วยความเมตต๋ากับตั๋วอาตมาภาพ ต้องกราบขอบพระคุณในน้ำใจ๋ต้านพระครูสมุห์ วิศวัตร ตวย ญาติโยมตังหลาย ก่อนนำรายก๋านนี้จากไป หวังใจ๋เป๋นอย่างยิ่ง ว่าวันนี้ญาติโยมคงได้อะหยังมานักก็น้อย รายก๋านตี้อาตมาได้ดำเนินรายก๋านนี้ได้ฮับความเมตต๋าจากต้านพระครูโฆษิตปริยัติยาภรณ์ และต้านพระครูสมุห์ วิศวัตร วรกิจโจ นายสถานี และศรัทธาญาติโยมตังหลายตวย ก่อน ก็เข้าใจ๋ว่าวันนี้อาจจะเป๋นวันครบรอบวันเกิดของใผคนใดคนนึ่ง ตมาภาพขออำนวยพรศรัทธาญาติโยมตังหลาย ขอมีความสุข มีความเจริญ สิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอหื้อญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร